สวัสดีพี่น้อง 3 ทุ่มครึ่ง 4 ทุ่มแล้ว หากะ 3 ทุ่มครึ่ง อาบน้ำหากะแล้ว อาบน้ำก็เพิ่งจะเสร็จ เบิ่งมะนาวยุงกัดบ่ลูก ยุงหลายๆ เปิดหลังบ้านไว้เดี๋ยวยุงก็เข้ามาพี่น้องเอ้ย เอาบัดนี้มาฟังทางนี้บัดนี้ สิเว้าเรื่องพวกอันมาเว้าใส่ข่อยนี่ ป๊าโธ่ จะแม่นเป็นขี้ข้าคักเนาะ ว่าซั่น เฮ็ดทุกอย่างเลยเนาะ ว่าซั่น อ้นน้อย นั่งตำข้าวคั่วนะ เป็นขี้ข้า ป๊า สมองซุนี่ สมองคนหรือสมองหมา กูถามหน่อย หรือสมองควาย บ่ เฮ็ดทุกอย่างเลยเนาะ ว่า คือบ่ล้างหำให้บักเพชรแหน่ ว่าซั่น เออ คือบ่ล้างหำให้บักเพชรแหน่ ว่าซั่น โอ้ย แต่ผัวเขาก็ยังบ่ล้างให้ สร้างว่า เว้าหมาๆ เนาะ เว้าเอาส้นตีนเว้าเนาะ ซูนี่เนาะ นี่แหละมันเป็นตาด่าบ่พี่น้องวะ เออ เป็นตาด่าบ่พี่น้องวะ เออ สิให้เขามาล้างหำให้ได้ บ่แม่นผัวเขา ต่อยเว้าเล่นก็บ่สมควร เออ ก็มันบ่มีการศึกษา คนอันนี้ค่ะ คนมีปม มึงเคยล้างหำให้พี่อ้ายมึงบ่ มึงเลยมาบอกน้องกูบ่ เออ มึงคือซั่วแท้ กูถามแหน่ เออ มึงก็เคยสงสัยเคยล้างหำให้พี่อ้ายมัน ล้างแล้วก็อมนำบ่ บ่ มึงล้างแล้วมึงก็อมนำบ่ อมปูด อมปูดบ่ บ่ อีสัตว์ซั่ว ก่อนสิเว้าหยังใส่คนอื่นน่ะ คิดนะแม่ อย่าคิดแต่จะเว้าเอามันหลาย ให้เกียรติเขาแหน่ เป็นคนคือกันน่ะ ให้เกียรติกันแหน่ เวลากูด่าคืนน่ะ รับให้ได้ เออ มันสิมาล้างหยังหำให้กู ล้างให้ผัวกูอยู่คู่มื้ออยู่ เออ กูนี่ล้างให้หั่น หำผัวกูล้างให้หูขี้พุ้น ว่ายังแต่หำ เออ ถ้าบ่ให้เกียรติอะ ไผสิให้เกียรติมึง บ่สนใจว่ะ บ่สนใจดอก บ่ได้สนใจดอกว่าเว้าประชดเฮานะ แต่บล็อกอย่างเดียวนี่มันคืออะไรวะซั่น มึงบ่เข้าใจความหมาย ก็คือไม่ต้อนรับมึงไง เออ บ่ต้อนรับมึง เข้าใจบ่ มึงเข้ามาแบบไม่หวังดี มึงเข้ามาแบบพูดจาไม่ดีไม่เพราะ เขาก็ต้องบล็อก มันเป็นเรื่องธรรมดา เออ บ่แม่นสักแต่จะคอมเมนต์แล้วก็เว้า ถ้าคอมเมนต์ทำมาเว้าต่อหน้านะ ถืกตีนว่าซั่นซะ ถืกตีนบ่คือถืกเลข ถ้าเว้าต่อหน้าได้ ถ้าสิมาดูถูกกันขนาดนี้นะ เออ พวกมึงนะมันก็เก่งกันแค่ในโซเชียลคือกัน กูอยู่ที่แจ้ง เออ กูน่ะอยู่ที่แจ้ง เออ กูเป็นคนสาธารณะ กูกล้าเปิดเผยตัวตน กูมาอยู่นี่ กูก็บ่ได้มาหนักหัวปอดไผดอก กูอยู่นี่ กูเช่าเฮือนอยู่นี่ กูบ่ได้หนักหัวปอดไผเด้อ มีแต่พวกมึงหั่น เก่งเห่าอยู่แต่ในรถ เห่าแต่ในรถ หอนอยู่แต่ในรถว่าซั่น หอนอยู่ในรถก็ไคกว่าหอนอยู่ในฮูแต่มันมืดนั่นแหละ เออ กูหอนอยู่ในรถก็ไคกว่าพวกมึงฮูอันหอนอยู่น่ะ กูบอกเด้ว่าให้อันเปิดเผยใบหน้าหั่น เออ ไปอ่านคอมเมนต์ช่องแสแล้วกัดแตะตัวเอง โอ้ย แตะกูยังบ่ได้ยานเด้อ แตะกูน่ะยังบ่ได้ยาน กัดบ่ถึง แล้วก็กัดบ่ถึง เออ เพราะว่ามื้อซูบ่ได้สนใจชีวิตซูแหม ซูมาสนใจชีวิตครอบครัวกู มาสนใจอ้นน้อยอ้นใหญ่ มาสนใจกูคู่มื้อนี่ค่ะ นะ เออ คำก็โอน ของคำก็รอยอดโอน ถ้าแม่นสิมีคนโอนให้ มันเพิ่นสิหนักหัวสุดสะบ่ล่ะ เออ มันแม่นเงินญาติพี่น้องสุดนะ ถ้าเขาสิโอนให้กินน่ะ ซูจะไปเดือดร้อนทำไมล่ะ เงินก็ไม่ใช่เงินซู ซูอยากได้ ซูก็ไปเปิดบริจาคเอาแหละ ซูก็ไปไลฟ์สด ซูก็เอาอันนั้นหั่นเด้ เอาเลขบัญชีหั่นเด้ขึ้น แล้วก็ไล่เอา เออ เอาเลขบัญชีนั่นขึ้นหน้าจอซูนะ บางเทื่อเขาโอนให้แดก 5 บาท 10 บาท ซูก็เฮ็ด และซูย้านลื่นก็ได้ สิมาเว้าเฮ็ดหยังเลย คนที่เขาให้เขาก็เต็มใจให้ ก็คือพวกมึงหั่นแหละ เออ คือโอนให้กันแดกอยู่ บ่แม่นบ่ บ่แม่นหมาขอทานติซูนะ เขาบ่ได้เอิ้นคนขอทานบ่แบบซูนะ เออ ค่าน้ำมันรถ ค่าเหล้า ค่าเบียร์ ค่ากิน ค่าเดินทาง ว่าแต่ค่าเดินทางมากลั่นแกล้งกู เออ นัดกูออกไปตบหม่องหั่น นัดกู กูบ่แม่นหมาเนาะ กูสิไปใช้กำลังคือสู เออ กูบ่แม่นสัตว์เนาะ กูเป็นคน เออ คนคือสัตว์ประเสริฐ มีความคิด บ่แม่นสัตว์ มันบ่มีความคิด สัตว์น่ะ สัตว์เดรัจฉานน่ะ มันบ่มีความคิด เออ นะ มื้อๆ น่ะ กูบ่ได้สนใจ กูบ่ได้มีเวลาไปสนใจครอบครัวสู เออ กูบ่ฮู้จักอีกว่าครอบครัวสูมันมาแบบใด พ่อแม่สูสอนมาแบบใด กูบ่รู้ เออ กูรู้แต่ว่ากูเห็นสันดานสูมาคอมเมนต์ในช่องกู หรือว่าช่องน้องกูต่างๆ น้องกู เออ อ้นน้อยนะ สูก็หยุดเว้าให้มันได้แล้ว มื้ออื่นมันก็ไปเฮ็ดงานแล้วล่ะ เออ เข้าใจบ่ อยากเว้าหยังก็เว้า เออ สูบ่ต้องบอกให้อีอ้นมันล้างหำให้ผัวกูดอก เออ สูบอกน้องสูน่ะไปอมควยผัวสูหั่น ไหนได้ขอโทษขออภัยเด้อพี่น้อง เออ ไปอมเอา สูบอกน้องสาวสูน่ะไปอมเอา อมไข่หำน่ะ บ่ต้องล้างดอก มันบ่มีแฮงดอกล้างน่ะ บ่คืออม นะ ถ้าสูอยากหยาบคายหลายก็ได้ เออ พวกนี่อยู่บ่ได้กินบ่เป็น แต่ละมื้อนี่หาแต่เว้าเรื่องโสโครก เรื่องใต้สะดือ บัดเวลากูเว้าคืนนี่ พูดจาหยาบคาย รับไม่ได้เลย เกิดมาไม่เคยเห็น เพิ่งจะเคยเห็น เคยเห็นเอาล่ะ บ่เคยเห็นก็เห็นกูนี่แหละเป็นคนแรก เป็นบุญของพวกมึงหลายที่มาติดตามชีวิตกูน่ะ เออ กูก็ถือว่าทำบุญทำทานให้หมามันซะ มันมาตัดต่อคลิปกูไปหากินน่ะ ถือว่าบริจาคให้หมามันซะ ทำบุญทำทานให้มันซะ เออ ถือว่ากูได้บุญซะ เออ กับอ้นน้อยคือกัน เออ อย่ารอยอดโอน รอ อ้น มึงได้ยอดโอนหลายแหละ จักพันละอ้น ได้หลายละบ่ยอดโอนน่ะ เออ มันมื้ออื่นนี่ไปแล้ว แม่นอนชัวร์แม่นบ่มื้ออื่นนี่ เออ มันได้ยอดโอน บางกี้นี่มีเอฟซีโอนเงินให้มัน 5,000 บาท ถ่ายค่ารถ เอฟซีจากต่างประเทศ โอนมาให้ 5,000 บาท เด้อ บอกไว้รู้ซะ ก็เลยสิไป มันได้ค่ารถแหละ สมใจมันแล้ว เดี๋ยวเราก็สิบอกอีกประมาณสักสิ้นเดือน เราก็สิโอนมาให้อีก ส่งเงินให้น้องออโต้แล้วว่ะ ให้น้องออโต้อีก 5,000 ให้น้องบอลอีก 5,000 แล้วว่ะ ผู้ใหญ่ใจดี จบคือหยังนี่ ไปเลยน้องอ้น เดี๋ยวพี่โอนตังค่ารถให้ นะ เพราะนั้นผู้เขาดี อย่าไปสนใจพวกหมูพวกหมา ถือว่าหมามันเห่า คุณละเว้า คนมันจะพูดอะไรก็ช่างมัน มันมีปาก มันอยากพูดอะไรมันก็พูด เราอะ โอ้ จะแม่นถืกใจหลายผู้ใหญ่ใจดีนี่ ถือว่าหมามันเห่า มันไม่รู้กับเรา เราเป็นหนี้มันก็ไม่ได้มาใช้ให้เรา เราอะ เราหาใช้เราเอง คิดอะไรมาก พูดเลย ผู้ใหญ่ใจดี มันจะพูดอะไรช่างมัน อย่างน้อยก็ยังมีพี่อีกคนหนึ่งที่จะคอยช่วยเหลือและซัพพอร์ต พูดน่ะ กูอยากให้สูได้ยินเด้คำนี้ สูคือสิกัดแตกตาย กัดแตกจนหัวแตกสูโพงเบิด เออ ระวังเด้อ อีไดมันท่า กูเอาหนังกระติกไปยิงแตกกูนะ เออ ติดเหลืองเด้ เอา ก็มันเว้าเองเนาะ จังพอแล้ว แต่กูจังโพงรุ่นน่ะ มันบ่โพงแล้วรุ่นน่ะ รุ่นย่านๆ ไหมฮะ เขากูเอาหนังกระติกอันยิงปิ้วบาดเดียวก็คือกระเด็นเข้าป่าเลย หาบ่เห็น ว่าซั่นซะ หรือมึงสิลอง ถ้าอยากให้กูยิงก็มาทางหน้าบ้านกู แล้วกูสิยิงให้ เออ มันบ่โพง มันบ่อันโป รุ่นน่ะ มันบ่โปแล้วรุ่นน่ะ รุ่นย่านๆ มันค่ะ เออ กูย่านกูยิงบาดหนึ่งดังตับพุ้นละ โพงเข้าป่าหญ้าคาแล้ว บักแดงน้อยแล่นคาบอันนี้ พอมากูก็อยากหัวคือกันเด้ เออ จังพอแล้วแต่กูจังโปเพิ่นว่าได้ เออ รอหนังกระติกมึงยิง อ้นน้อย เออ รุ่นน่ะมันบ่โปดอก มันบ่เต่ง มันบ่ตึงหรอก มันย่าน แล้วอีสันดานหมา อีเฒ่า อีเฒ่าหีหมา เออ นะ อยากให้กูเอาหนังกระติกยิงก็มาทางนะ มาทางหน้าบ้านกูเนี่ย กูเกียมไว้อยู่ กูซื้อหนังกระติกอยู่สี่แยกนะ เออ เอ้ เพราะมันได้มา เก่งอยู่แต่ในฮูมืดๆ ฮูดำๆ แล้วฮูหีแม่มึงอ่ะ เออ อย่ามาว่าแต่กูเห่าแต่ในรถว่าซั่น เออ อีสัตว์สัวเอ้ย กล้าเผชิญหน้ากับกูอยู่บ่ล่ะ ลองมาด่าดู ด่ากูต่อหน้ากูนะ กูสิมาถีบจนแข้วมึงหลุดอยู่ฮะ เออ อายุสิโล่งๆ เลย ยังบ่เจียมสังขารอยู่ ออกมาด่ากับกู กูบ่ได้ไปจอบช่องซุนะ แต่กูเบิ่งในช่องเอื้อยกู ช่องหน้าซาลี่กู เออ ด่ามันโลด หน้าซาลี่ด่ามันตายคืนโลด พวกเหี้ยนี่ฮะ เอามันคักๆ โลด แชร์ด่ากากพวกมัน พวกขอทานนี่ ด่ามันโลด มันกัดกันคือหมานี่ บ่เห็นบ่เดี๋ยวนี้ฮะ เออ แบ่งเงินบ่ลงโต ไปหายืมเงินเขา ออกมาแชร์กัน ออกมากัดกัน สัตว์ชั่ว เทวดาบ่เข้าข้าง ผีขายหน้า นั่นล่ะเขาเอิ้น ระวังเด้อ มึงบ่ต้องมาว่าอันยิงหนังกะติกจนแตกกูโป ว่ารุ่นนั้นมันบ่โปดอก มันมีแต่สิปิวเข้าป่าหญ้าคานะ หมาแล่นคาบแตดมึงนะ โอเคนะพี่น้อง อย่ามาเว้าซั่วๆ มาๆ ใส่กูอยู่นี่ ถ้าบ่อยากให้กูถอนหัวงอกสูนะ หัวงอกบ่พอนะ หมวยมึงอะจ่งไว้ ถ้าบ่อยากถืกไม้อันใบมีดโกนกูแทออกค่ะ สิบอกไว้ให้ซะ เวลาด่ากูอย่าด่า ถ้าแน่จริงนะโชว์หนังหน้า กูบอกค่ะ อย่าไปอยู่ในฮูมืดๆ นะ ถ้ามึงแน่จริง มึงสวย มึงงามนะ มึงมาโชว์ มึงโชว์ความรวยมึงอีก ถ้ามึงเก่งนะ กูอยากเห็นบารมีความรวยพวกมึงนะ มันส่ำใดไปอยู่ฮอดเมืองนอกนะ อยากมาแข่งกับกูนี่ กูบ่มีหยังแข่งเลย กูมันคนจน กูนะ คนหาเช้ากินค่ำ มีกินก็กิน บ่มีกินก็อยู่เจ้าของ บ่ได้ไปเดือดร้อนหมาตัวใด ส่ำนี้แหละ